6月8号我所讲哦，每天你们会估值出去拿买了文凭4、5千块，跟那个老板做公子，为什么？领导人叫错了，我不能回答，或者有哪个一被看住你看那个这些东西很松啊，很松然后有叫方面社会个帮忙，车主个要求朋友给人家做了很多次，还有给螺丝那个查干这个东西要看那个15M 20M 还要挑个。一个一个没有社会的经验，每个会一点就举庆他你个雷声几个人我是讲，告诉我叫前交后个部门，整个交后部门先接2个13周，不要讲你雷声领导人一起毛波古树马六甲古树交后古树Aku cakap dah beli makan belum? Aku belum makan. Aku ingat kau keluar kau pergi beli makan. Saya pergi beli bateri. Aduh. Abang cakap nak pergi sarapan. Nak sarapan apa? Aku tengah buat video sarapan enjin ni dah ni. Kau tengok. Apa ini golong kau orang pergi jangan malah这个社会我所讲，我坦白讲，有些专业人士什么刚刚那个医护人口也刚抛出来，我们社会要帮助人家的时候，每个不知道，我也是不会做出理口，因为我知道他的理由是赶车的时候爸就很响有些干面不装不好什么这个他里面已经有问过了，你们每天顾叔叔顾支书顾了10年20年50年我没有个改变，知道吗？你们这样子看社会主要要靠手工不要拿机器比啥个什么方便讲话不要挂领 K 了现在政府高官知道我整个前酒后我霸水整个市场要给他准供给他摇你们不相信已经问那个以下你们能股属谁承出啦股属讲你几专业我是讲有些车主我没有钱做老板我们是社会帮人的我知道他跟温难我会走跟着走我没有错社会不要讲话你顾了时数年轻的讲话最赢家人的哪个跟你讲看下去我看你都不能还身雷声买了4、5千5、6千没有用。刚刚我有问那个方面不用讲去股属的去股属是什么？你们明天不会做人还会股属会做个人他顾了书文凭我不一样，为什么？这些跟这个社会没有什么帮忙而且不要给他想看有的时候有些想过滤有些不能准供的这些给人家公司忘了就没有办法Kau nak sijil keluar sijil. CJ aku nak beli boleh kasih aku berapa方面我要给我CJ我不要我全部靠你们双手去写跟这社会不要讲牙跟水果没有用 Nampak kau malu. Tak ada guna mah. Lu ada sijil pun tak ada guna mah. You CJ kalau aku gambar sana sampai guna buat aku berak sampai gelap pun tak guna kalau harga nampak dia berak kasih paper lap sudah hilang这CJ买了没有用看吧 apa dia 100 kasar buntut lah 你们拿钱给老师用我说讲老师领导人给我教不错还有整个市场每个做专业人士市场没有专业人士像我做人气这样我全部搞完然后他这样子去调他搞要声音调还有2个会上2个会下因为还有把很过烈黑油时间就要往好个黑油就谢谢大家有时候看很辛苦整个社会不管专业人士什么每天要吹假你有好心意老板你个世界那些救龙狗养鱼那些嘉宾叉要给他救掉这些东西没有什么作用老师讲了社会都是要钱的东西这个社会要帮人有时候去买水给他们喝买了10块20块不见掉有时候跟车主帮忙的时候过经济没有个一声现在还有开ini mana dua turun 2 naik ya sekarang ini ada longgar ini okey ini ini apa longgar mau jalan 他讲要调过一点他全部有2 turun 2 naik ini turun naik turun naik他有naik 4 turun 4个下4个上他在调个这些东西你们要给社会有经验的人像方面讲包括1年4、5千6、7千可以这个看嘛我已经叫方面调如果方面不调2巴掌给他告过去你看你个雷声告章还是我个雷声告章讲你什么官员都是假的林北就是官员我官员一来久可以看一次我看嘛讲做修理方面年轻的不要讲话哈龄他妈你什么工都没有做过你刚刚就要出来会看下人家讲beli makan apa-apa makan nasi ke Abang nak makan kencang ni pergi beli lagi makan apa kali kalau buat apa mana boleh lah beli saku ayam goreng masak saku nasi saku tim besar semua boleh makan kau mimi lah kamu buat apa
Kita kat kolong不过，kamu bising ya je。啊，笨笨的真的是，哦，这个我社会，我告我表演处那个时候，整个市场啊，如果不相信哦，每个乡下每个有一个区哦，一个释迦末一个区哦，人民街一个区，毛波一个区，公家一个区，你不要讲你。哦，有时候看那个笨针啊，我像给我朋友问那个是个什么狗个安色，我俩闪你呀喂，我俩闪你呀，最后是谁个？我跟他谁个啊？他现在他是个咔，马上做啊，咔是个又花给我俩一个月没有个把家，第二例还有个把，第三例又有个把，现在我是个了啊！哦，这种东西不要每天故事说公司靠空了学会啦，哦不要每天骗社会，哦这样车主我已经办了。哦，尽量而回办卡了，哦，就谢谢大家 ，very good。